ভাই, আমরা যদি মনে করো কেউ থাকি পড়ি, তাইলে নেক্সট লাইভো আমরা আইমু ডেড বডি হিসাবে। এটা পড়লে আর বাঁচানোর উপায় নাই। আর জোহন ভাই আমরা সমুদ্রর মাঝখানো লই যাচ্ছে। ওই দেখউক্কা, আমার লগে কিন্তু ফয়সল ভাই আছইন, আর মৌলভীবাজারর ডন শরীফ আহমদ এমবি। তাইন নামর পাশেও লেখা আছে শরীফ আহমদ এমবি, তাইন মানে মৌলভীবাজারর ডন। খুব খুব বেশি এনজয় কররা কিন্তু ফয়সল ভাইয়ে। গতকালকে ভাইয়ে লাইভ করছইন, আজকে ভাইর লগে থাকি আমি লাইভ করতাম, কারণ ভাই আজকে এনজয় করতা, ট্রেনিং দিরা। আশা করি তাইন তো কালকে দুবাই থাকি বাংলাদেশ যাইবাগি, কালকে তান টাইম শেষ, 4 দিন শেষ অই গেছে। খুব জলদি, আসলে আমরার টাইমটা খুব জলদি গেছে, কারণ আমরা খুব বেশি এনজয় করছি, ভালা ভালা টাইম খুব অনেক জায়গা ঘুরছি, দেখছি, যার কারণে টাইমটা অনেক ফাস্ট গেছে। Safari, safari, desert safari, yeah, camel riding, camel riding, quad biking, quad biking. আমরা মোটামুটি 4 দিনে আলহামদুলিল্লাহ বহুত বহুত জায়গা ঘুরছি, বহুত জিনিস করছি, সবটা আমরার চ্যানেলো আছে, চ্যানেলর পেজর মাঝে সব কিছু আছে, আপনারা দেখতা পারইন। যারা হয়তো পোস্ট আগরগুলা দেখছইন না, একটু দেখবা গিয়া। আবুধাবি যারা আইবা, ফেরারি ফলস যাইবা, ওয়াটার ব্রাদার্স যাইবা, ডেজার্ট সাফারি যাইবা, ডন ভাইর মারিনো আইবা। ইয়েস। ডন ভাইরে দেখো, ডন ভাই। High man, yeah. ডন ভাইর মারিনো আইবা। ডন ভাইর মারিনো আইবা। ডন ভাই আপনারে বালা কোম্পানি দিছে। আর আপনারা যেরাও আবুধাবি আইবা, আমরার সিলেটি চ্যানেলর যে কোনো মেম্বার, খালি যে অ্যাডমিন আইলে তারা না, আমরার প্রত্যেকটা মেম্বার যেও আইবা, ইনশাআল্লাহ আমরার সিলেটি চ্যানেলো যোগাযোগ করলে আমি আছি Abu Dhabi. Any time আপনারা সিলেটি চ্যানেল পেজর মাধ্যমে আমার লগে যোগাযোগ করবা, ইনশাআল্লাহ সবরে লইয়া এনজয় করবো, আবারও ঘুরবো। Dubai, Abu Dhabi, আপনারা যেখানেও আইন, আমরার লগে যোগাযোগ করলে আপনারারে আমরা টাইম দিব। ডন ভাই চিনি যাইন আস্তে আস্তে। আস্তে আস্তে তখন পাওয়ার আইলো, শরীরো কারেন্ট আইলো। ডন ভাই। Dubai, Dubai, ওই, ওই। যাই হোক, আমরা এখন ব্যাক অই যারাম, কাছে আইছি। আমরার সময়ও খুব কম, আর ফয়সল ভাই যেহেতু কালকে যাইবাগি, তানরে একটু সময় দিয়া, কয়েকজনর লগে আমরা ইনো দেখা টেকা করিয়া, কালকে বিদায় লই লইবা ফয়সল ভাই। আজকে রাইত আমরা লাস্ট, আর কালকে সকালে আমরা ফ্লাইট। তো খুব এনজয় করছি। Thank you শান ভাই, শরীফ ভাই, আপনাদের টাইম দেওয়ার লাগি। আর ডন ভাই, thank you, 2 দিন তোমার লগে এনজয় করলাম। Thank you very much. খুব আসলে ভালা লাগছে Abu Dhabi, Dubai. আমরা গতকালকে দুবাই গেছি, বুর্জ খালিফা, এর বাদে ডিনার ক্রুজ করলাম, অনেকটা করছি সাফারি, মানে activity full on হইছে। তো আলহামদুলিল্লাহ, ইনশাআল্লাহ নেক্সট টাইম আইলে আরো লম্বা সময় লই আইমু। মাত্র 4 দিন আছলাম আমরা, তো এই 4 দিনে বহুতটা করছি আলহামদুলিল্লাহ। আগামীকালকে আমরা বাংলাদেশের উদ্দেশ্যে ফ্লাইট, তো ইনশাআল্লাহ আপনারা দোয়া করবা সকলে। যতজন আছইন আপনারা সকলে দোয়া করবা, আমরারে আল্লাহ সহি সালামতে বাংলাদেশে নিয়া পৌঁছাইতা। এর বাদে বাংলাদেশে 7-8 দিন থাকমু, and then back to London again, কামো যাওয়া লাগবো, holiday over. So thank you very much everyone, thank you Shan once again. সকলরে ধন্যবাদ, আপনারা সকলে যারা আমরারে টাইম দিছইন, আমরারে ফলো করছইন গত 4 দিন ধরি কন্টিনিউয়াস আছলা। So thank you very much once again. আর শাহানা আহমেদ অখন দুবাই থাকি আপনারে ভিডিও দেখাইবা, আপনারে বালা বালা জিনিস অকল দেখাইবা, আপনারা তানরে সময় দিবা, সহযোগিতা করবা ইনশাআল্লাহ। কারণ দুবাই থাকি দুইজন আছইন, শরীফ দুবাই থাকি করবা আর শাহানা আবুধাবি থাকি করবা ইনশাআল্লাহ। তো আপনারা তারারে টাইম দিবা ইনশাআল্লাহ। ভালা থাকবা, আসসালামু আলাইকুম।